లాస్ట్ టైం ఒక షార్ట్ లో చెప్పాను గుర్తుందా, మా పాపకి న్యూ బోర్న్ స్టేజ్ లో యూజ్ చేసిన వాటర్ ప్రూఫ్ షీట్స్ ఇలా చిరిగిపోయాయని చెప్పి. అయితే ఇది రెండు వైపులా వాటర్ ప్రూఫ్ లేయర్స్ ఇచ్చారు, మధ్యలో మాత్రం కాటన్ లేయర్ లాంటిది ఉంది, పైన లేయర్ మాత్రమే చిరిగిపోయింది. సో అది మాత్రమే మొత్తం కట్ చేసేసి వేరే క్లాత్ అటాచ్ చేసి కుడుతున్నాను. ఎందుకంటే వాటర్ ప్రూఫ్ షీట్ అడుగును మాత్రం ఉంటే సరిపోతుంది కదా, పోనీ అలానే పైన లేయర్ కట్ చేసి వదిలేద్దామంటే పైన కాటన్ లేయర్ ఉంది. సో అది కవర్ చేస్తూ ఒక క్లాత్ అటాచ్ చేసి కుట్టాల్సి వచ్చింది. ఫస్ట్ అయితే మా వారి ఓల్డ్ టీ షర్ట్ ఒకటి ఉంటే దాన్ని కట్ చేసి అటాచ్ చేశాను, కానీ టీ షర్ట్ కొంచెం సాగుతూ ఉంటది కదా, సో సెట్ అవ్వలేదన్నమాట. అందుకని చెప్పి నెక్స్ట్ కాటన్ శారీ ఉంటే దాన్ని కట్ చేసేసి ఇలా అటాచ్ చేస్తున్నాను. ఇదైతే బాగా సెట్ అయింది. మన ఇంట్లో మిషన్ ఉండి మనకి జస్ట్ కుట్లు వేయడం వస్తే చాలు, ఇలాంటి చిన్న చిన్న రిపేర్స్ మనమే ఓన్ గా చేసుకోవచ్చు. అయితే ఇది కుట్టడం అయితే కుడుతున్నాను, కానీ సెట్ అవుతుందో లేదా అని చెప్పి కుట్టేంత వరకు డౌట్ గానే ఉంది. మొత్తం కంప్లీట్ అయ్యాక అవుట్పుట్ అయితే బాగుంది. పైన అయితే సాఫ్ట్ కాటన్ క్లాత్ తోటి, అడుగున వాటర్ ప్రూఫ్ షీట్ తోటి ఉంది. లీకేజ్ అయితే ఎలాంటిది లేదు, పర్ఫెక్ట్ గా సెట్ అయింది నా ఐడియా అయితే. ఇంకా ఒక 2-3 డేస్ బ్యాక్ కొత్త వాటర్ ప్రూఫ్ షీట్స్ రివ్యూ పెట్టాను కదా, ఆ వాటర్ ప్రూఫ్ షీట్స్ కిందకి బొంతలు కూడా కుట్టాను, వాటికి సరి సమానంగా సెట్ అయ్యే విధంగా. పాత షీట్స్ సైజుకి తగ్గట్టుగా మా అమ్మ కుట్టిన బొంతలు సరిపోతున్నాయి. ఇప్పుడు నేనైతే కొత్త షీట్స్ సైజుకి తగ్గట్టుగా కుట్టాను. ఇవైతే 1.5 to 2 years వరకు సరిపోతాయి. ఇంకా మన ఇళ్లలో బయట కుట్టిస్తారు కదా, సేమ్ అలానే గల్లు గల్లుగా బార్డర్ వేసి మరి కుట్టాను. సేమ్ బయట కుట్టించిన విధంగానే లుక్ అయితే భలే ఉంది. అయితే ఇలాంటివి పాత సారీస్ బట్టి కుట్టిస్తూ ఉంటాం కదా, ఒకవేళ చీర చిరిగిపోతే ఇట్లా రఫ్ లాగేయండి, ఇంకెలాంటి ప్రాబ్లం ఉండదు. ఇప్పుడు ఒకసారి వాటర్ ప్రూఫ్ షీట్స్ మీద వేసి చూపిస్తాను చూడండి. ఆ షీట్స్ మెజర్మెంట్ కి తగ్గట్టుగా ఆల్రెడీ నేను కొలుచుకొని కుట్టాను, సో సైజు కరెక్ట్ గా సరిపోయింది. ఇంకా ఇలాంటి స్టిచ్చింగ్ వీడియోస్ మన ఛానల్లో చాలా రాబోతున్నాయి. మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. అంతే, వీడియో